ไผเป็นคือกันแน่ทุกคน เวลาวันหยุด เวลาออกไปกินข้าวอยู่ข้างนอกนี่นะ แบบสั่งหยังบ่เป็นนะ สั่งเป็นแต่อย่างเดียว ผัดกะเพรา ผัดกะเพรา แล้วก็เวลาอยู่ร้าน เพราะว่าวันอาทิตย์เนาะ วันเสาร์อาทิตย์เพิ่นสิมีข้าวเลี้ยงคาบหนึ่งหั้นนะทุกคน แล้วบ่ได้สั่งอิหยัง ก็ผัดกะเพราคือเก่า บ่ฮู้สิสั่งหยัง แบบ ไผเป็นคือกันแน่ แบบบ่ฮู้สิสั่งอย่างอื่นนะ แบบสั่งมาย้านมันบ่แซ่บคือผัดกะเพรา สั่งมาแบบย้านมันรสชาติจั่งซั้นจั่งซี้นะ แบบเฮาบ่ได้เปิดใจรับอย่างอื่นหั้นนะ ก็เลยสั่งแต่ผัดกะเพรา เช่นมื้อนี้ก็คือกัน มื้อหยุดงานทุกคน ไปกินข้าวร้านเก่าร้านเดิมเนี่ย ก็เลยสั่งผัดกะเพราเนื้อมาทุกคน แล้วก็ไข่ดาว ย้านบ่อิ่มทุกคน ก็เลยสั่งไก่แดง ไก่ย่างแดงมาใส่นำเนาะ แบบว่าประเด็นว่าเฮาเป็นคนกินหลายนะ คนกินแซ่บหั้นนะ แต่ถ้าไผเป็นคือกันก็คอมเมนต์ไว้เด้อเนาะทุกคนเนาะ แล้วก็ไผอยากแนะนำเมนูหยังก็ซ่อยแนะนำได้เนาะ พอให้ข้อยได้เปลี่ยนเมนูแหน่ เพราะว่าข้อยมาเฮ็ดงานอยู่ไทยประมาณ 3 ปี ข้อยกินผัดกะเพราไปแล้วเกือบทุกอย่างนะ เกือบทุกเทื่อนะ ที่ไปกินข้าวอยู่ข้างนอกนะทุกคน ไผมีเมนูใดที่มันแซ่บๆ ก็สามารถแนะนำได้เด้อทุกคนเด้อ เดี๋ยวสิลองไปกินเบิ่ง สำหรับคลิปนี้ก็จบเพียงเท่านี้ทุกคน บ๊ายบาย